আসসালামু আলাইকুম। প্রিয় দর্শক, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো। লগে আছি আমি নোমান রশিদ। প্রথমে হুনিলউকা সংবাদ শিরোনাম। হবিগঞ্জর চুনারুঘাট উপজেলার সাতছড়ি জাতীয় উদ্যান থাকি 18টা রকেট লঞ্চার আর বারুদ উদ্ধার করছে বিজিবিয়ে। দেশো গেছে 36 দিনর মাঝে করোনা ভাইরাসে নয়া রুগী ধরা পড়া সবচেয়ে বেশি আছিল কাইল। বকেয়া হোল্ডিং ট্যাক্স লওয়ার লাগি অভিযানো নামছে সিলেট সিটি কর্পোরেশন, আদায় করা অইছে প্রায় 5 লাখ টেকা। সিলেট বিভাগো গেছে কাইল করোনা পজিটিভ অওয়ার সংখ্যা থাকি বেশি আছিল রুগী ভালা অওয়ার সংখ্যা। সিলেট চেম্বারর আগর সভাপতি আর নামকরা ব্যবসায়ী সালাউদ্দিন আলী আহমদ আর নাই। অত সময় হুনছিলা শিরোনাম, এখন হুনউকা পুরা খবর। হবিগঞ্জর চুনারুঘাট উপজেলার সাতছড়ি জাতীয় উদ্যান থাকি 18টা রকেট লঞ্চার আর বারুদ উদ্ধার করছে বর্ডার গার্ড বাংলাদেশ, বিজিবিয়ে। অউ লইয়া 7 নম্বর বারর লাখান ইনো অস্ত্র পাওয়া গেছে। মঙ্গলবার মাদান থাকি সাতছড়ি জাতীয় উদ্যানর খুব ভিতরে গিয়া অভিযান চালাইছে বিজিবিয়ে। ই সময় ইন থাকি বড় বড় 18টা রকেট বোম আর বাক্কা বারুদ তুকাইয়া পাইছইন তারা। বুধবার বেইল 11:30টার সময় সাতছড়ি উদ্যানো সংবাদ সম্মেলন করছে বিজিবিয়ে। বিজিবি 55 ব্যাটালিয়নর captain lieutenant colonel সমিউন নবী চৌধুরী অভিযানর ব্যাপারে সাংবাদিক অকলরে জানাইছইন। তাইন জানাইছইন, বউত দিন ধরি তারা ই বনর বায়দি খিয়াল রাখরা। ই সময় কয়জন মানুষর আওয়া যাওয়া তারা দেখছইন। সন্দেহ অওয়ায় তারা বনর বউত ভিতরে হামাইয়া রকেট লঞ্চার আর বারুদ উদ্ধার করিয়া আনছইন। ই সময় কেউরে তুকাইয়া পাওয়া গেছে না। মঙ্গলবার মাদান থাকি বাক্কা রাইত পর্যন্ত ই অভিযান চালানি অইছে। এর আগে 2014 সাল থাকি সাতবার ইনো অভিযান চালাইয়া অস্ত্র, বোম আর বারুদ তুকাইয়া পাওয়া গেছে। দেশো কাইল করোনা ভাইরাসে নয়া রুগী ধরা পড়া গেছে 36 দিনর মাঝে সবচেয়ে বেশি আছিল। দেশো গেছে কাইল করোনা বেমারি পাওয়া গেছে 614 জন। ই বেমারে দম গেছে আরো পাঁচ জনর। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি পাঠাইয়া দেশর করোনা ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি lab antigen test মিলাইয়া 16,414টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 614 জন। অউ পর্যন্ত হকলতায় দেশো করোনা পজিটিভ রুগী মিলছে 5,47,930 জন। স্যাম্পল পরীক্ষা করা অইছে 40,89,436টা। গেছে 24 ঘন্টায় মারা যাওয়া পাঁচ জনরে লইয়া অচিন ই ভাইরাসে জান কাড়িয়া নিছে 8,428 জনর। ইবায়দি গেছে 24 ঘন্টায় বেমার থাকি ভালা অইছইন 936 জন। তারারে লইয়া অউ পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 4,99,627 জন। বকেয়া হোল্ডিং ট্যাক্স লওয়ার লাগি অভিযানো নামছে সিলেট সিটি কর্পোরেশন। বুধবার সিলেটর জিন্দাবাজারর কাকলি শপিং সেন্টারো মোবাইল কোর্ট দি অভিযান চালাইছে। ই অভিযান চালাইয়া আদায় করা অইছে প্রায় 5 লাখ টেকা। এর লগে ট্রেড লাইসেন্স ছাড়া ব্যবসা করার অপরাধে তিন প্রতিষ্ঠানর উপরে মামলা আর 7,000 টেকা জরিমানা আদায় করছে। সিটি কর্পোরেশন থাকি জানা গেছে, বুধবার সিলেটর জিন্দাবাজারর কাকলি শপিং সেন্টারো সিলেট সিটি কর্পোরেশনর প্রধান রাজস্ব কর্মকর্তা আর নির্বাহী ম্যাজিস্ট্রেট বিজন কুমার সিংহর মোবাইল কোর্ট পরিচালনা করছইন। ই সময় 4,91,400 টেকা বকেয়া হোল্ডিং ট্যাক্স আদায় করছইন তাইন। মোবাইল কোর্ট পরিচালনার সময় সিলেট সিটি কর্পোরেশনর tax officer, trade licence inspector আর পুলিশ লগে আছলা। অখন sylhetview24.com-র সৌজন্যে জানানি অর মার্চ মাসর 3 তারিখ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কাইল করোনা পজিটিভ অওয়ার সংখ্যা থাকি রুগী ভালা অওয়ার সংখ্যা বেশি আছিল। গেছে 24 ঘন্টায় আরো 12 জনর শরীলো করোনা ভাইরাস ধরা পড়ছে। আর ই বেমার থাকি ভালা অইছইন 20 জন। ভালা খবর অইলো, গেছে 17 দিন সিলেট বিভাগর কুনু জাগাত করোনায় মানুষ মারা যাওয়ার খবর মিলছে না। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 16,326 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাত আছইন বেশ আধার উপরে, 9,825 জন। গেছে 24 ঘন্টায় বেমার থাকি ভালা অওয়া 20 জনরে মিলাইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 15,667 জন। অখন পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে হকলতায় 278 জনর। শেষ খবর পাওয়া পর্যন্ত হাসপাতালো ভর্তি আছলা 28 জন করোনা রোগী। সিলেট chamber of commerce and ইন্ডাস্ট্রির আগর সভাপতি আর নামকরা ব্যবসায়ী সালাউদ্দিন আলী আহমদ আর নেই। বুধবার বিয়ান 7টার সময় তান দম গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বউত দিন ধরি তাইন বেমারে ভুগাত আছলা। মারা যাওয়ার সময় সালাউদ্দিন আলী আহমেদে বউ, দুই ফুয়া, বউত আত্মীয় স্বজন আর গুণ গাওয়া মানুষ রাখিয়া গেছইন। বুধবার বিয়ালে আসরর নমাজর বাদে শাহজালাল মাজার মসজিদো তান জানাজা পড়ানি অইছে। জানাজা বাদে দরগার গুরুস্থানো মাটি দেওয়া অইছে তানরে। সালাউদ্দিন আলী আহমদর জানাজাত উপস্থিত আছলা সিলেটর জ্ঞানী গুণী আর নামকরা মানুষ অকল। অত সময় দেখছিলা বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি অকলরে ধন্যবাদ।